오늘은 아보카도와 찰떡궁합인 음식들을 소개할게. 너네 아보카도 좋아하지? 맛도 좋고 건강에도 좋잖아. 첫 번째로는 아보카도 토스트야. 바삭한 빵 위에 아보카도를 얹고 약간의 소금, 후추, 올리브 오일만 뿌리면 끝. 그 위에 계란 프라이 올리면 진짜 최고야. 두 번째는 아보카도 샐러드. 신선한 채소들과 아보카도를 큼직하게 잘라서 드레싱만 뿌리면 꿀맛이지. 특히 발사믹 드레싱이랑 완전 잘 어울려. 세 번째로는 아보카도 스무디야. 아보카도, 바나나, 시금치, 우유나 요거트 넣고 갈아주면 아침 대용으로 딱이야. 부드럽고 든든해. 마지막으로는 아보카도 롤. 김밥에 아보카도 넣어서 말아주면 되는데 새우나 연어랑 같이 넣으면 진짜 맛있어. 오늘 저녁에 한번 시도해봐. 아보카도로 뭘 만들어도 실패하지 않을 거야. 다음에 또 만나요.